안녕하세요. 오늘은 그동안 생각만 하고 보여드리지 못했던 걸 보여드리려고 합니다. 바로 이 캠핑 박스에 대한 소개인데요. 외부와 내부의 모습들을 보여드리고 왜 이걸 사게 되었는지, 그리고 실제 사용해본 장단점에 대해서 얘기해 보도록 하겠습니다. 국내에 돌아다니는 수량이 많지 않아서 실제로 보시기 힘드실 거예요. 자, 그럼 외관부터 보여드릴게요. 차에 올리기 전의 모습입니다. 뒷면 모습이고요. 옆면 모습입니다. 뒷면 모습이고요. 생각보다 튀어나오지는 않습니다. 출입구는 뒤편에 있고 테일게이트를 열어야지 문을 열 수가 있습니다. 안으로 들어가면 나무로 만들어진 공간이 나옵니다. 핀 상태라서 지금은 공간이 작습니다. 이곳에 있는 잠금고리를 풀어줍니다. 왼쪽에 있는 버튼을 켜주고 바깥의 버튼을 올려줍니다. 안전을 위해서 두 개로 분리되어 있습니다. 올라갈 때까지 잠시 기다려줍니다. 전동으로 올리고 내립니다. 스위치를 꺼주고요. 앞면과 뒷면이 수직으로 고정되도록 프레임을 끼워줍니다. 처음에는 어렵지만 요령이 생기면 쉽게 할 수 있습니다. 옆면을 올려줍니다. 이 부분은 수동입니다. 원래는 없었지만 추가로 장착한 내부 고리입니다. 업체 사장님이 달아주셨습니다. 놓는 방법은 펼치는 방법의 역순입니다. 옆면을 접어주고 뒷면을 고정시켜주는 프레임을 드라이버로 간단히 빼냅니다. 변동으로 윗부분을 내려주고요. 네 군데 고리를 걸어주면 끝입니다. 아, 문까지 닫아줘야죠. 양쪽에는 캠핑카 창문이 달려 있습니다. 안쪽망과 블라인드를 사용할 수 있습니다. 뒷부분은 접히기 때문에 캠핑카 창문을 달 수가 없어서 수제 미닫이 창문이 달려 있습니다. 창문 오른쪽에는 전기 적상계와 컨트롤 패널이 있습니다. 서랍 왼쪽에는 전자레인지가 고정되어 있습니다. 그리고 왼쪽에는 전기 스위치와 콘센트, 무시동 히터 컨트롤러가 있습니다. 인버터가 내장되어 있어서 인버터를 켜고 실내 전기를 사용할 수 있습니다. 실가적이나 USB는 인버터를 켜지 않고도 사용할 수 있습니다. 수납 공간을 소개해 드릴게요. 우선 서랍인데요. 서랍을 당겨서 빼면 테이블로 사용을 할 수가 있습니다. 2단계로 나뉘어서 펼칠 수 있어서 필요에 따라서 조절하며 사용할 수 있습니다. 양쪽에 2명씩 4명까지 사용할 수 있습니다. 바닥에 있는 수납 공간입니다. 오른쪽에는 인산철 배터리가 들어있고요. 왼쪽에는 자주 쓰지 않는 물건들을 집어넣었습니다. 여기 다른 수납 공간입니다. 가장 큰 수납 공간이고요. 이불과 가스, 테이블 등을 넣어놨습니다. 깊이도 꽤 깊습니다. 의자 밑에 수납 공간입니다. 좁지는 않지만 넓어서 자주 꺼내는 잡다한 물건들을 넣어놨습니다. 의자가 양쪽이니 수납 공간도 양쪽에 있겠죠? 의자 수납 공간 옆에 작은 공간입니다. 잡다한 물건들을 넣어놨습니다. 흙가래 옆쪽에 있는 작은 수납 공간이 있습니다. 하네스, 청소용품, 각종 도구들을 놓는 공간으로 사용하고 있습니다. 사람 아래쪽에 있는 작은 틈새 공간입니다.
거의 사용하지 않는 물건들을 넣어놨습니다. 전자레인지 맞은편에 있는 수납 공간입니다. 생각보다 깊고 커서 자주 사용한 물건들을 넣어 놓았습니다. 앉아서 바로 꺼낼 수 있어서 자주 사용합니다. 캠핑박스와 차 사이에도 물건을 수납 가능한데요. 외부에서 사용하는 의자, 타프, 수레, 우산 등을 넣어 놨습니다. 일상 부분입니다. 제 키가 172cm인데요. 3명이 누울 수 있습니다. 여러 공간은 세로보다 좁고 길게 되어 있습니다. 앉아 있어도 머리 위로 주먹 하나 들어갈 정도의 공간이 남습니다. 현장 전기 연결을 위해 커넥터를 연결합니다. 컨트롤 패널에서 전등을 켜고 끌 수 있습니다. 전등 개별 스위치로 취침등, 오프 등을 선택할 수 있습니다. 현장의 두 개의 등 모두 개별 조작 가능합니다. 옆면에 LED 등이고요. 외부에 LED 등도 켤 수 있습니다. 실제로 몇 번 사용하지는 않았습니다. 무시동 히터 컨트롤 패널입니다. 무시동 히터 토출구고요. 이것만 있으면 겨울도 춥지 않습니다. 무시동 히터용 경유 주입구는 뒤편에 열쇠로 잠그게 되어 있고요. 그 옆쪽에 펌프와 배기구가 있습니다. 무선 충전으로 배터리를 충전해야 하지만 저희가 차를 주말에만 사용합니다. 그래서 부족한 전기를 보충하기 위해서 100A짜리 인산철 배터리를 추가 구입했습니다. 집에서 충전을 해와서 끈으로 간단히 고정을 시켜줍니다. 캠핑박스에는 특별한 사용법이 있습니다. 바로 한쪽 벽을 접는 것인데요. 작거나 경치 좋은 곳에서 이렇게 열어놓고 있으면 정말 끝내줍니다. 비록 이때는 실내 공간을 반밖에 쓸 수가 없지만 그래도 좋습니다. 이렇게 열고 커피 한 잔 마시면 야외 카페에 있는 느낌입니다. 햇빛은 가리면서 바람은 시원합니다. 저희는 캠핑박스 바닥을 강아지 공간으로 사용을 합니다. 매트와 방석을 쿠션감 있게 깔아주고요. 안전을 위해서 벽에 고정된 끈을 달아줬습니다. 하네스에 연결하여 고정시켜줍니다.